เป็นเมนส์จักปี 14 ปี เป็นเมนส์อายุ 14 ปี แล้วก็ได้ผัว 16 อายุ 16 ปี 14 ปีนั่นรอบเดือนมาแล้ว สันน่ะว่าสันละมี บัดเอาผัวหั่นจักปีซะ ผัวคนแรก ยังว่า 16 ปี อ๋อ 16 ปีนะได้ผัว 16 ปัวนะ เอ้ย 16 ปัว 16 ปัว เอ้าเฮ้ย 16 ปีได้ผัวแหละ บัดตู้กับกระเทยรุ่นเก่าอยู่ พัดบ่ได้เมีย ก็อยากฮู้อยู่ เขาว่ากระเทยรุ่นเก่าน่ะได้เมีย แล้วก็มาแตกซาวบัดจนเมียตายพี่แนวนี้ ว้ายจำเป็นมัน ซะส่วนมาก เว้าอีหลีนะสาว มีผู้หญิงอีหยังมาก็แกจะอยู่ตอนเจ้าตอนนั้นนั่น มีบ่ แต่เจ้าบ่มัก ถ้าแต่เก่านะนะพี่น้องเอ้ย สวัสดีจ้ะ กระเทยรุ่นเก่ารุ่น 50 ปีขึ้นไปนี่ได้เมียได้ แถวบ้านนี่น่ะ เห็นบ่ สวัสดีเด้อพี่น้อง สวัสดีอีกรอบพี่น้องเมืองปลาย สิตำบักหุ่งกินยามเที่ยง เฮ็ดตั้งห้าคน แล้วก็ยัง จังเป็นหั้นใด เอาไปเรียบ เออ แล้วได้ลูกห้าคนแล้วก็เอาหัว เอาติ ก็คือคุณแม่นั่นเด้ ก็คือคุณแม่สอนน่ะเด้เนาะ ลูกเราก็จักคน เลิกอีกเลย เลิกนะ เมื่อคืนนี่เลิกอีกแล้ว เลิกเลย มันคบๆ เลิกๆ เขาสั่ง บ่ ผู้กำกับแล้วก็จะแม่น บ่อีตนนักแสดงจักดี ให้คบแล้วก็ให้เลิก ให้นั่นอยู่หั่น แล้วเมื่อยนำนักแสดงก็นักแสดงก็เฒ่าแล้วนะสู จักสิอารมณ์ใดเนาะ เขาว่าเฒ่าได้กินข้าวกับหมากหุ่งสุกนะ เฮ้ย ตบปากเจ้าเดี๋ยวนี้พี่ เจ้ายังบ่ทันเฒ่าเด้เนาะสาว เจ้าคือกินข้าวกับหมากหุ่งสุก ได้จักโตเขียนนะ ได้ ก็ไปถ่ายเฮ็ดเล็บเฮ็ดสวยพี่น้องจนบ่ได้นะ พี่น้อง เบิ่งแหน่พี่น้อง แมงจีซอน มื้อแลงเขาจะ แซ่บแซ่บเด้อพี่น้อง มันๆ มื้อแลงเฮาสิมาไต่นำใด เฮาสิมาจับแมงจีซอนนำมื้อแลง เบิ่งแหน่ ไม่ต้องไปนะ ไปยังไม่ได้ เอาไปขาย เอา บ่ไปจังใด บ่ได้นาง ลาวนัดแล้วลาวแฮ่งฮ้าย ลาวบอกว่า ข้อยนัดเมียเจ้า 10 เทื่อ 10 เทื่อละ พอเสี่ยวบ่มาจักเทื่อ มา มื้อแลงบ่ เออ มื้อแลงเพิ่นว่า ได้ๆ ก็ไปให้ได้ มื้อแลงสิซื้องานแมงจีซอนมาขายอยู่ มีแม่เสี่ยวออสิมาอ่ะ กับแม่เสี่ยวคำ ไปนั่งก่อกองไฟเพิ่นว่า กินปิ้งปีกเป็ด เหลือเบียร์สองลังเพิ่นว่า คือบ่รอไปกินวันที่ 17 กินมื้อบุญก็บ่ บ่แม่นหยังดอก บัดนี้ข้ามาแล้วหมู่น่ะหนาวสั่น ก็นั่นแหละ เฮาก็สิปฏิเสธบ่ได้ เฮาก็สิปฏิเสธจังได๋ ปฏิเสธแม่เสี่ยว ปฏิเสธยามใดก็โดนด่า ที่ข้ามันตกลงหรือเปล่า น่าสิแม่นมั้ง ก็นั่งจังชวน เฮาบ่ทันได้แชทถามมัน เพิ่นชวนบ่าวองบ่าวอื้ออะเดล่ะ เพิ่นชวนเบิดบ่าวเอื้อ เออ ไปกินปิ้งปีกเป็ด ส่วนเป็ดสิเอาไปกินน่ะบ่ฮู้ว่าผู้ชุมเพิ่นสิเอาเป็ดไปกินมื้อใด เป็ดที่พี่เพิ่นซื้อให้นั่น เป็ดน่ะเอาไปกินมื้อบุญโลด เฮาก็ว่าอยู่ว่าไปกินมื้อบุญโลดเป็ดน่ะ เพราะมันบ่กี่มื้อเองล่ะ เออ ก็สองสามมื้อ สองสามมื้อก็ฮอดบุญแหละ เพื่อเฮาสิได้เนาะ เอา นางคิดฮอดแม่ซีแม่ซ้อนอยู่บ่ แต่พุ่นสิมา แม่ซีแม่ซ้อนน่ะก็จักอยู่ทีบใด ข้อยอยากรู้ว่าตอนที่ไปซุมเจ้าไปขายน่ะ มื้อวานนี่นั่น แม่ใหญ่ที่นั่นลาวสมาหัวคือ มันขาย แล้วเฮือนหลังนี่หาบ่ ไม่ใช่บ้าง เสียงข่อยหัวเลยอะ เสียงหัวเติด ๆ ไม่ใช่บ้างบ่ ไม่ใช่บุ ไม่ใช่บุ ไม่ใช่ขลุ่น ลาวหัวน่ะ หัวคือลาวหัวน่ะ ใจอันนี้ มันคัก ยายบัวยังก็จะหัวแบบนั้นบ่ มัน พี่น้องเอ้ย แซ่บ โรตีก็แซ่บ มื้อนี้ก็ทอดขายอยู่นะครับ พวกมาติดใกล้อยู่นะ แมงจีซอนเด้อ แมงจีซอนเด้อ แต่งตัวสวยๆ เจ้าก็แต่งตัวสวยๆ นะสาว ทาปากแดงๆ แก้มแดงๆ อย่าไปใกล้นะ ไก่เขาสิออกน้ำเย็น โอ้ย มันเด้ ย่านแต่ไก่เขาออกน้ำเย็น ยายบัว อ๋อ พี่ให้นางซับ เออ ได้ ได้แล้ว ยัง ได้เจอใช้จะเป็นก็ มาพี่ซุม เอามาพี่ซุมข่อยสิครับ ข่อยน้ำหนักค่ะ เจซีใกล้ๆ นั่นนะ ปอดบวม ขึ้นสองตีแล้วนะ ไผเฮ็ดได้ โอ้ย เดี๋ยวยังน้อยนะ บอกได้มาดื้อๆ กับข่อยนะ คน สบายดีพี่น้อง เอื้อยบัว เอื้อยบัวน่ะเพิ่นได้อีหยังนะ เขียดทรายหลายอยู่เพิ่นว่า พวกเด็ก พวกผู้ชาย อย่ามาเยาะๆ แยะๆ แต่ยังน้อย แต่เข้าโรงเรียนน่ะ เจอไก่เตะข่อยนั่น บ่ได้ใกล้เด้อ บักบุญ เห็นบ่ตะกี้ อุ้ย บักบุญเหรอ คือว่าบัว เนี่ยครูบุญ เจอแต่ข่อยเตะแล้ว หยิบหัวเตะแล้ว บิ๊กว่า โอ้ มีการจิกหัวเตะอีก มือนั่งจนบ่ได้ห่อเดือย นั่งจนลอย ออกน้ำเย็นเลย ไอ้บ่ได้ซอก แต่ข่อยเข้าไปเบิ่งตัวเองแล้วก็ยังหัว อยากหัวแห้ง ส้มตำอีกแล้ววันนี้ ส้มตำ อยากหัว แห้งอะแม่ ส้มตำอีกแล้วจ้า ส้มตำอีกแล้ว บ่ ตะกี้มันบ่ได้อยากหัวได้เฒ่า ตะกี้น่ะมันพออดได้นั่นเด้ เวลาไปเบิ่งกำลังนะ บัดยามอยากหัวแล้วก็เพื่อสิได้นะ พูดน้ำใส่กันนั่นเท่าได้เทื่อ มาสาว เขียนน้อยนะ ขนาดว่าไป เจ้าแต่งสวยข่อยกัน เจ้าไปได้นะ เออ หลายๆ แท้หลายบ้าน หลายๆ แท้หลายบ้าน ครัวผู้นางเฒ่านะ ฆ่าแต่หาเขียดตะโมะ ได้ โอ้ ได้หลายได้มื้อนี้ ได้หลายอีหลี คือได้หลายแท้ จะลงในหม่องใด เอ้า วังเดียวนี่ วังเดียว เห็นบอกข่อยชวนเจ้าน่ะนะ สาวเจ้าน่ะบอกว่า เอามาถ่ายที่เหอะ จะสิถ่ายเนี่ย เขียดนะ ก็เข้าใจอยู่ คันว่าเฮ็ดเล็บแล้วบ่เกิน 2-3 ชั่วโมง หมกเนาะ หมก หมกอะไร มือจังเนาะ หมกใส่ใบผักบัวพี่น้อง หมกก้นโต๊ะ หมกเค็มๆ สิไปมื้อใดอีกวะ ไปขัว ถ้าไปแล้วก็ตั้งใจลงไปห้วยโลด ไปนั่งปอกอยู่ห้วยโลด เออ บ่ต้องหาอยู่ในไฮ่นาอันนั้น กระถาคือเก่า ว่าสิไป ไปมาเฮ็ดเล็บอีกเลย อยู่มาได้นัด นั่งก็นัด เขาก็นัด เพื่อเขาสิมา ผู้ เฮาก็บอกตั้งแต่เช้าพุ้นแล้วว่าสิไปหาไอ้นั่นเขียดนะ ยังนัดเขามาอยู่ เอานัดแต่มื้อวานนี่ มารอดูตอนตำพี่น้องเด้อ พี่น้องเลย บัดนั้นนะ เขามาเฮ็ดอยู่บ้านประจำ ดันผัดว่าเกือบแม่นได้เมีย ตอนเข้าไปกรุงเทพนั้น แต่มันมากเลย เข้าไปกรุงเทพนั้น ตอนลงไปนะผมยาวหั่นเด้ โอ้ย แรกๆ นะลงไปนะผมสั้นเนาะ ปัดขึ้นมาจากกรุงเทพแล้วผมยาว เป็นสาวกลับมาค่ะ มาดีเลย ลงไปนะกับผมยาวลงไป ปัดขึ้นมาเทื่อที่สองเลย ตัดผมค่ะ เออ ขึ้นมาวันนี้พัดผู้สาวมามัก คือไปใกล้ๆ ใช่นะ เจ้าดิสนะสาว แล้วสาวบันนาบอ ถูกน้ำกระทั่ง เออ ไปเอาน้ำซักซีดเลย อ๋อ ตอนนั้นน่ะบ่ เออ น้ำซักซีดในห้วยน่ะบ่ เรื่องของเรื่องน่ะก็ไปบุญบรรณคำมาจากกรุงเทพฯ ใหม่ๆ ก็รอแต่ว่าเอ้ย เต้นน่ะจนตกอันล้างเบียร์ก็อุ้ยเนาะ แล้วน่ะก็สิเมาแฮงว่ะ จ้าอะไร ไปเยี่ยวกันดำไป แล้วก็เว้ากันแล้วก็นั่งตำ โอ้ย อีนี่ มึงว่าได้สองอีนะ มันคิดหยังกับเฮา มันคิดหยังกับเฮา มันคิดกับเฮาแน่นอน แล้วก็เว้ากัน ตัวมันโลด ตัวมันโลด เฮ้ย กับปั้นไพ่แม่นๆ เด้ ย่างเวลาย่างก็ย่างคึงๆ เนาะ เยี่ยวก็ยืนเยี่ยว จากที่หลังหลีเยี่ยว จากตะกี้นะกา ไปก็ยืนเยี่ยวนะคะ คึงๆ โอ้ย แล้วก็จนมาขอบงขอเบอร์ เออ แล้วจะมูไปนำกันนะก็ โอ้ย อีห่านะ มันบ่มีตา ว่าสูเบิ่งแล้วใด มันเอาตาได้เบิ่งเลย เฮ้ย มันเต้นจน ไปสู้คุยกันได้ สู้คุยกันแล้วแหละ ก็โทรศัพท์บ่ได้อันนั้น แล้วสิมานำกันไหมนั่น ก็คุยปกติ เนาะ คุยกัน ก็จนไปฮอดเฮือนกินต้มไก่ เออ กินต้มไก่ ก็ซันก็เป็นคนอันครัวเฮ็ด คนเฮ็ดแล้วเนาะ เฮ้ย ขนลุกเลย เอ้า เจ้าน่ะบ่มีจักคนบ่น่ะสาว ปกติคนเฮามันต้องผ่านมาใด ผ่านไปได้ มันถึงสิมาได้ผัวเจ้านั่น แล้วก็อันคุย มันมากกว่าก็ได้ ไป บัดนี้ เอ้า คือสิด่า นัดกันน่ะไปกินต้มไก่ เฮ้ย เฮือนผู้สาว แล้วก็ไปเอาน้ำศักดิ์สิทธิ์ ตะกี้แค่ว่าน้ำศักดิ์สิทธิ์ออกบ่ออยู่ในห้วยน่ะดิ ไปเอาแล้วก็ไปกับหมู่ผู้ชาย แม่อันเลย ว่ามันแบบจีบกันแบบว่าว้าย ไปกับนาง เอ้า ตำ แล้วก็ซุมเขาอัน โอเค ซุมเขาบักเต้านี่แหละ คำขี้ลี เฮ้ย ขี้ลีจนว่าน้ำอันต้มไก่ออกหูดัง หัวนั่นเด้ หัวหยังอันปานนั้นพัดเผอิญซุมนางอ้อนางต้อม ซุมนางตุ๋ยบ่ นางตุ๋ยไปบ่วะ คือว่านางอ้อกับนางต้อม เขาตีบานเด้ มันในวัดบ้านนาบอ พัดว่ามีแต่เจ้าเนาะบอกอีนั้นนำหมู่ พัดเผอิญซุมนางอ้อน่ะก็มากินน้ำกิน กำลังกินต้มไก่ พัดซุมนั้นก็มา เขาก็ผมยาวลากกระน่องอยู่ก็จะเป็น เจ้าอันใด โอ้ เห็นกัน อ๋อ พัดว่า อ้ายน่ะเด้ ซุมนางอ้อน่ะอ้าย แล้วก็มากอดเลยเนาะ แล้วก็ผู้สาวน่ะก็ว่า อุ๊ย ผู้บ่าวข้อยนี่คือกระเทยลวนลามวะ แล้วขี้ลีนั่นน้ำต้มไก่น่ะปูดออกแต่หูดังนั่น อุ้ย อุ้ย นั่นละแม่มัน มันจะเป้ง หัวตอนผู้บ่าวมึงน่ะแฮ่งกับแม่กระเทยครับว่า เบิ่งบ่ออก เอ้า เขาข้อยบ่ได้อันนั้นเด้อ บ่ได้ เขาเบิ่งข้อยบ่ได้ออกว่าข้อยเป็นกระเทยเด้อ ข้อยเป็นผู้ชายนี่ก็ได้ มีแต่ว่านางตั้มผู้เด้อ ไปสวรรค์สวรรค์ก็ได้ ข้อยบ่ได้ว่าสวีทสวาท บ่ได้อันนั้นแมนๆ คันบ่เว้าออกมาแล้วก็บ่ฮู้ ทรงผมก็กวนๆ คือกระเทยหม่องใด ว่ากระเทยอัน เจ้าบ่เคยตัดผมสั้นนะสาวเจ้านะ กระเทยลวนลาม บ่ ไว้ตั้งแต่ไว้ออกโรงเรียนมาแล้วก็ไว้ผมยาวแล้วก็ยาวเลย สวยเลยเนาะ โอ้ย มาคงข่อยมาตอนน้อยพูดแล้ว คิดว่าได้คบได้คุยกับผู้สาว โอ้ย แล้วก็คุยกัน แล้วก็ประมาณเดือน 2 เดือน 3 เดือนนั่นนี่แหละ แล้วก็โอ้ย มันบ่คือ มันไปต่อบ่เป็น มันบ่จักตัวเขาเด้ แล้วก็ห่างๆ ไป โทรมาก็บ่รับ อันนั้นนี่นะ ก็สิตัวไปเพื่ออิหยัง อันเวลาคุยโทรศัพท์มันเลยจ้ะ เวลาคุยโทรศัพท์มันเลยค่ะ มันคือมีแนวว่า เอ้า คือบ่ มันหักกะมีกะถามหันถามนี่นั่นแหละ เอ้า คือบ่มีเอาลูกก่อนซะ บ่อยากเป็นกระเทยรุ่นเก่า ถ้าแม่นว่าได้ลูกเนาะ ตีดได้ลูกก็บ่ได้ผัวตอนนี้ โอ้ย คุยมันก็บ่ได้มีความ สิคิดจังได๋น่ะสาว ได้เจ้าอีหยังเนาะ พุ่น บ่เต้าไม้น่ะน้องเขาพุ่น มันบ่ได้แม่น เป้าไม้น่ะน้องชายเขาพุ่น เพราะว่า เออ เห็นบ่อีอ๋อ ข้อยพะ คบกับผู้สาว เพราะว่า เป้าไม้เขาน่ะน้องชายพุ่น เพราะว่า อีห่า เฮาผัดว่าอยู่กรุงเทพฯ มีแต่สาวสองมาจีบหลายๆ แต่เฮาบ่ได้สนใจ เฮาผัดบ่ได้สนใจเขาแต่ก่อนนะ ก็ได้เบิ่ง ใครเกิดแม่นเกือบได้เมียดี คันแม่นตกลง คือจะแป๊กจักสิคุยโทรศัพท์ก็จักสิเว้าเรื่องอิหยังมาคุย เอ้า โอ้ย ก็จีบกันผู้บ่าวผู้สาวเว้าเรื่องหยัง โอ้ คันแม่นผู้บ่าวก็ยังว่าแน่นี่ ผู้สาวพุ่นน่ะ โอ้ย ก็ชวนกันไปเฮือนแหล้วเนาะ หาพ่อเฒ่าแม่เฒ่า แม่เนาะ พี่ลีว่า โอ้ย ผู้สาวสีน่ะงามเด้อ คนน้อยๆ ขาวๆ ดีนะ จักอีหยังเลย อีก้อยด่าว่า อัน อีห่า โอ้ย จะเป็นซุบ่มีตาอีก้อยว่ะ เบิ่งเอาตาใดเบิ่งจัง เกือบนางได้เมียได้ลูกพี่น้อง ก่อนที่นางจะมาเป็นสาว โอ้ย เห็นเนาะ เกือบนางมีทายาท เกือบได้เป็นกระเทยรุ่นเก่า พี่น้อง เว้าก็เว้าได้พี่น้อง อยู่ถ้า อยู่ อันนี้ก็บ่ได้ อันนี้ก็ส่วนมากเอาเนาะ ส่วนมากที่เห็นนั่นคือ มีลูกมีเมียมาก่อน บางคนก็ลูกสี่ลูกสามลูกห้า แล้วก็จังมาเป็นน่ะนะพี่น้อง จังมาฮู้โตจังซี่ เออ มันบ่ได้เปิดเผยเด้ โอ้ย ฮู้แต่ว่าเขา แต่ว่าแต่สมัยก่อนน่ะมันเปิดโตบ่ได้เด้พี่น้อง มันเปิดเผยบ่ได้ เออ เปิดเผยก็อยากอายหมู่ อยากอายครอบครัวเนาะ ครอบครัวก็รับบ่ได้ คือคู่มื้อนี้มันผัด เขาผัดอีนั่นเปิดกว้าง แล้วโลกมันเปิดกว้าง เจ้าน่ะเปิด เจ้านั้นเปิดแบบบ่ได้อาย บ่ได้ปิดหยัง ปิดหยัง นางเกิดมาแล้วก็ยายกบกันแล้วลูกสาว บ่ได้ว่าลูกชาย ไปหาสู่นายแม่มาใช้ พุ้นน่ะ บ่ได้เคยเอิ้นอันบักบอนเพื่อน แม่ใหญ่อันนั้น เจ้า แม่ครับมาลาใด ถือว่านางโชคดีเลยเนาะ เออ แม่ใหญ่ลาวเอิ้นโลด ก็เดี๋ยวก็ฮู้ว่า เอิ้นแต่นางบ่ มันเกิดหยังในนี่เด้ อ๋อ ลาวฮู้ ไม่เกิดพ่อแล้วว่าบ่ค่อย พ่อน่ะบ่มัก เอ้า จ้าง พ่อบ่มักลูกเป็นกระเทย เอ้า บ่ว่าแล้ว ค่อนข้างสิอัน เออ ค่อนข้างสิแบบว่าบ่ถืกชะตากันแน่หั้นนะ กับพ่อน่ะ พ่อนำกันบ่ได้สามคำ หากลาวก็บ่ได้เว้าดอกว่า มึงอย่าเป็นได้หั่นนะ อาการลาวแบบว่า อาการลาวบอกว่าลาวบ่มัก อันนี้บ่ได้ห้ามได้ พ่อข่อยหัวยุ่มๆ บ่ได้มักพ่อคุณ บัดพ่อข่อยเพราะว่าอยากให้เอาแต่เมีย ก็ได้เมียสมใจเลยเด้ จักหน่อยก็ได้แต่งงาน เอาแต่เมียก็ได้จักเมียแล้ว หาเมียให้ลูกซ้ำ แม่ก็บ่ได้เอิ้นบักจักเทื่อ เอิ้นแต่อีนางบ่อีลอย อีหัก เจี๊ยบ อีซ้อนตะกี้นะ ดีเนาะ เพิ่นไปกรุง เทพฯ ดีใด เพิ่นเปลี่ยนชื่อเจี๊ยบ ถือว่าแม่ใหญ่ลาวก็หัวทันสมัยเนาะ ช่วงอายุ โอ้ย 17 จะ 18 เกิดมาแล้วอะ อีนกน่ะมันเอิ้นละสาว มันบ่ได้เอิ้นละบ่าว บัดคู่มื้อนี้เขาก็เอิ้นละบ่าวคือเก่า บัดคู่มื้อนี้ลุง ลุง มีแต่จีน่าและมัน เอื้อยซี มันเห็นผมยาวแล้วมันเอิ้นเอื้อยซีเลย เอื้อยเจี๊ยบ อีนกกับตะกี้มันก็เอิ้นละสาว สาวซี สาวซี ลายก็บ่ได้เอิ้นอ้าวตะกี้มันคืออา อันนี้ลุงเบิดแล้วเราได้ ไปไป เคยเห็นเนาะ ให้เอื้อยบัวเป็นคนตำ จ้ะ พี่น้อง จ้ะจ้ะ เดี๋ยวมากินตำนำกันนะพี่น้องเด้อ เคยเห็นนั่นน่ะเนาะ ซุมแซวตำกันจ้ามื้อนี้ ไปนำ บ่หกดอก ทั้งกิน บ่หกดอกจ้า แค่กระป๋องมันเป็น ธรรมดาจ้า เฮ็ดเบิดผัดเวลาเฮ็ดก๋วยเตี๋ยวผัดอันนั้นอีกแล้ว โอ้โห ผมว่าตำเบิดเลยเนาะ หอมๆ พี่น้อง จังให้ลีโอซิมเอาเด้อ มักรสใดเดี๋ยว ซิมโลดเจ้า แซ่บเจ้านะ ลาวตำนะมีน้ำใด เอื้อยบัวตำนะ มันเป็นอะไรคือจังหวะมันมีน้ำ คือเจ้าตำได้สะ ข่อยตำบ่ ดำข้าวสิมีน้ำ เออ ขนาดตำกระปุ่นสู่บ่าวน้ำกินเมื่อวาน บ่าวน้ำจนถาม เอ้า รอบนี้คือบ่มีน้ำแล้วอะ จังแหละ เขาใส่หมากนาว ปกติ ใส่หมากนี่บ่หลายบ่ หรือว่าจังใด สองบิ่งนี่ข้อยกะเนาะ ใส่ซ้ำพอดีหั่นแหละ มาจ้ะ มาจ้ะ กินตำยามเที่ยงมาเด้อพี่น้อง น้ำออกเลยเด้น่ะ โอ้ย หอมแฮง หอมเนาะ หอมคัก มาพี่น้อง มา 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 โอ้ย โอ้ ข้าวปุ้นนี่เป็นเส้นหมี่บ่ เส้นหมี่แทนข้าวปุ้นเด้อจ้า มื้อนี้ลวกเส้นหมี่ไวๆ กะแซ่บคือกันเนาะ มาซิมดู อ้าว อ้าว อนุญาต หยิบเลยจ้า กินกันเอง อย่าดราม่า มือโลด กินตำบักหุ่งจังได้ เฮาก็ต้องกินมือ เป็นไง แซ่บ แซ่บ พอเลยบ่ พอแล้วเอื้อย พอ พอ แซ่บคัก นี่พี่น้อง เผ็ดกำลังดีเลย ซุมเพิ่นสิกินกับเรดิชบ่ แรดิช แรดิช นี่ มาแล้วแรดิช ลุงพรไปเอามาให้เรียบร้อย โอ้ย น่ากินบ่พี่น้อง น้ำลายแตก กินตำคู่มื้อก็บ่เบื่อ เนาะ ขาดตำบ่ได้อีกได้ ขาดตำบ่ได้ พี่น้อง กินคู่มื้อ ตำน่ะ บ่ตำบักหุ่งกับตำข้าวปุ้น ตำนั่นตำนี่ เออ ตำข้าวบัวคือกัน บ่ตำบักหุ่งกับตำถั่ว บ่ตำถั่วกับตำแตงอยู่จังซี่ เพิ่นพี่น้อง เรดิชมัน 2,000 บ่ เออ มันคือมีหัวแบบนี้นะ พันหน่วยยาวกับพันหน่วยป้อมพี่น้อง แรดิชนั่น ข้าวบัวมีสองหัว หรือมีสองแนว เอาไปเลยเดี๋ยว เอาไปซื้อไปละ มันไงเฮ้ย นี่ ข่อยสิจบแล้ว ไปจ้า อำลาพาจากแล้วพี่น้อง อำลาพาจากแล้วจ้า ติดตามทางช่องเอื้อยบัวกันแล้วกันเนาะพี่น้องเนาะ ขอบคุณทุกการรับชมเนาะพี่น้อง ตามคลิปหน้าพี่น้อง ฝากดูโฆษณาเด้อพี่น้องเด้อ ซิมเรดิช ถ้าโลดปวดหัวเห็นเรดิช เด้อ ขนลุกมันหืนแฮงพี่น้อง แล้วแต่คนมัก เป็นจังได หืนอยู่ ใส่เบิ่ง เบิ่งเนี่ย พี่น้อง เนื้อมันสีแบบสองสายพันธุ์ เวลาเฮากินข้าวกันนี่มันเผ็ดมันน่ะ มันก็เพื่อน บ่ เฮาบ่มัก นี่หยัง